ก็มีนึ่งรอง จ้วยกั๋นหมดตึงป้อบ้านแม่บ้าน เป๋นงานส่งน้ำตี๋นดอย เดือน 8 แฮม 14 ค่ำเนาะแม่เนาะ เดือน 8 เหนือแฮม 14 ค่ำ วันพูกซ้ำฮ้าย ซ้ำจะเป๋นแปดดับ วันนี้วันดีละมันอะหยังมาจับ จ้างซอมาร่วมกึ๊ดร่วมสร้าง จัดเอาขึ้นทุกปี๋ เพราะเป๋นประเพณีจะได้ส่งน้ำ ก็จะได้ส่งน้ำ เบิดเฮาไว้ส่งแล้วกั๋นแหกำเนาะ ได้เลยเจ้า เตวบุตรเตวดาก็ใค่ส่งไปเฮา ปี้น้องนะมีงานประเพณีงานส่งน้ำ ปี้น้องเจ้าบ้านเปิ้นส่งเอาลักอะหยัง ข้ามาสงสัยถ้าจะซึ่งตึงห้ามวัดวางอารามมาจัดกั๋นนะบ่อยๆ เตรียมนะข้าวตอกดอกไม้ใส่ขันนะ เตรียมนะเอาถังนะเอาน้ำมาส้มป่อย เจ้า ตึงตุ๊พระตึงสามเณรน้อยเตรียมน้ำมาส้มป่อย เอามา ให้ใจวัดยิ้มงามๆ นะแม่มาขอถ่ายรูป ขอบคุณเจ้า เอาน้ำมาส้มป่อยนะขึ้นฮดนะขึ้นถอก เกียมนะข้าวตอกดอกไม้ไหว้สา เจ้า เฮาอยากอย่างอี้มันได้อย่างนะขึ้นมา ข้าอาณาศรัทธามานั่งสร้างนั่งไหว้ ตี้เปิ้นฮ้ององค์พระธาตุเจดีย์ ข้าหันกะบดินกี่ตี้เอามาก่อไว้ บ่ใจ้จะได้อะนะ เปิ้นฮ้องพระธาตุนะ บดินกี่ก่อขึ้นไปองค์นั้นน่ะ โอ้ บ่ใจ้เน่อ สะดาตี๋นดอยเปิ้นส่งน้ำบ่อยๆ ใย้น้ำส้มป่อยละอ้อยดอกคำผง เฮาส่งน้ำธาตุหื้อเกิดสิริมงคล ได้ระลึกถึงคุณของพระพุทธเจ้า และยังหมายถึงความรัก ความสามัคคี ของตี๋นดอยป่าซางเป๋นเก๊า เฮาได้กึ๊ดหาคุณพระพุทธเจ้า เพราะว่ามีของดีตางน้อย บ่ใจ้บดินกี่บ่ได้เน่อ ของดี เออ เดี๋ยวจะอู้หื้อฟัง เดี๋ยวจะบอกหื้อฟัง เด็ดเฮ้ย ก็เพราะว่าในเจดีย์มีสารีริกธาตุ ศรัทธาโยมญาติเปิ้นจัดขึ้นกู้ปี๋ บ่ใจ้บดินกี่ ต๋ามกำพานี ครับ ประวัติมันมีน้องจะบอกหื้อไอ้ เปิ้นฮ้องว่าองค์พระธาตุเจดีย์ มันบ่ใจ้บดินกี่ หื้อตั๋วจ๋ำเอาไว้ บ่ใจ้บดินกี่บ่ได้กั๋น เออ ตางในนี่ก็ สารีริกธาตุ สารีริกธาตุอีก แม่นแล้ว ในพระเจดีย์มีสารีริกธาตุ อ้ายบ่ใจ้ละประมาท อ้ายบ่ตันเข้าใจ๋ กำแรกก็นึกว่าเป๋นดินกี่บ่ได้ แปลว่าตางในมีสารีริกธาตุ แล้วละพระธาตุนั้นจะคือละอะหยัง ปี้น้องนะคนฟังนะเปิ้นมาไหว้มากราบ เจ้า ตึงนะใค่ฮู้ละกำว่าพระธาตุมันจะเป๋นนะอะหยังอะหยังอะได้ อ๋อ เดี๋ยวจะส่อหื้อฟังเน่อ เจ้า จี้หยัง อ๋อ จี้ละอ่อนน้อยกั๋น เออ จี้อยู่ในนี่ ในนี่ นี่ สีส้มนี่ ประตู๋มีนี่ ยินดีต้อนรับนี่ กับพระธาตุเจดีย์ตี้จะเอามาเล่าประวัตินะเก่าเงาอันนี้มันมาจากไหน เจ้า มันมีกี่อย่างจะขอบรรณาใหญ่ ขอถามในไปฟังเป๋งใจ๋ หินเรื่องวัดเรื่องวา ชัยวัฒน์ปะปอสน หูกาแป้งนมละเพียขมลาบจีน มันจะเยียะกา ออกมาลำ เป๋นมักจะอี้มักดิบมักแดงเนาะ อันแลน้อง อ้ายสงสัยกับพระธาตุ มันมีนักลักขนาด รวมถึงธาตุในร่างกาย นับตั้งแต่ธาตุดินน้ำลมไฟ ละประกอบกั๋นไป ละเปิ้นก็ฮ้องว่าธาตุ ตี้เฮาส่งน้ำเปิ้นฮ้องพระธาตุเจดีย์ ต๋ามในคัมภีร์กนวโอวาท รายละเอียดมันมีนักลักขนาด จะส่อห้ำเรื่องธาตุเจดีย์ เดี๋ยวจะฟังแม่อาโจ๋มกำนะวันนี้นะ อาจ๋ารย์นี่ก็อาโจ๋มแล้วมาขี้ลูก แม่อาจ๋ารย์เนาะ เรื่องพระเจดีย์จ๋ำแนกเป๋นสี่อย่าง จะเอามากล่าวอ้าง ผ่านมาพันกว่าปี๋ มีธาตุเจดีย์ ธรรมเจดีย์ ชัยวัฒน์พันนี จะขอเอามากล่าวอ้าง บริโภคเจดีย์ อุเทสิกะเจดีย์ รวมแล้วก็มีสี่อย่างก่อนนะ แต่ว่าตำนานนี้แยกย่อยมันสี่อย่างก่อน โอ้ มันแยกได้สี่อย่างก่อนเนอะไอ้เนอะ เป๋นพระอภัยการในหนังสือนะคัมภีร์ พระธาตุเจดีย์นี้มีสี่ประก๋าน ก็ตึงนะ ใค่ฮู้ข้อใหญ่ใจ๋ความ กะแต่ละอันมันจะเป๋นใดพ่อง เจ้า นะ อันแรกคือธาตุเจดีย์ ความหมายมันมีคือสูตรตี้มาก่อน เหมือนเฮาว่ากิ๋นแก๋ง มันบ่ได้หีบย้อนละมันตึงบ่อิ่มต๊องตังงานใน เอาอันแรกก่อนเนาะอ้ายเนาะ ครับผม พระธาตุเจดีย์ บ่อบนดอยก็เล่งขุดก็เล่งเลิก ละก่อนขุดบ่เติ๊กนะบ่ได้เอาน้ำใส่ พระธาตุเจดีย์อันนี้จะเป๋นอย่างใด เล่งฟังไปมันสับสนนะป้นปี้ ก่อนมีแม่ออกมาเป๋นเจ้าศรัทธา จะบวชอยู่วัดอยู่วามาศึกษาเรื่องนี้ ขอบคุณค่ะ อันแลน้อง พระธาตุเจดีย์อะหยังละบ่ทราบ บรรจุธาตุเป๋นหัวใจ๋ ตั้งแต่พระเจ้าปรินิพพานไปเลย บ่มีใผได้มาไหว้มากราบ เลยเอากระดูกเป๋นตั๋วแทนพระองค์ ตี้เขาฮ้องพระบรมสารีริกธาตุ เถิงประเพณีเปิ้นไล่กั๋นมาเงียบๆ สรงน้ำองค์พระธาตุเจดีย์ เอากระดูกเนี่ยมาใส่หั้น กระดูกของพระพุทธเจ้าเปิ้นฮ้องว่าพระบรมสารีริกธาตุ แต๊มาหา เจ้า แต๊กะ ในโลกนี้มี 12 ตี้ ก็ได้จะอู้หื้อฟัง เจ้า โอ้ ฝนตกแล้วเน่อ เข้าฮ่มก่อนเน่อหมู่เฮา เข้าฮ่มก่อนเน่อ โอ้ วันนี้มาจุ่มมาเย็นนะ ตกวันค่ำเนาะ ว่าในเจดีย์มีสารีริกธาตุหกเป่ง แปดเป่ง เจ็ดเป่ง เก้าเป่ง ตึงบ่หื้อได้ขาด สรงน้ำพระธาตุเป๋นประจ๋ำกู้ปี๋ อันเนี้ยเปิ้นฮ้องว่าธาตุเจดีย์ ธาตุ 12 ราศี มีตึงปี๋ใจ๋ ใจ๋เป้า ยีเมา สีไส้ สง่า เม็ด สัน เล้า เซ็ด ไก๊ โอ้ ถ้าคนไทย 12 ราศี เปิ้นก็ว่าชวดหนู เจ้า ฉลูวัว ครับ ขานเสือ เถาะกระต่าย มะโรงงูใหญ่ มะเสงงูเล็ก มะเมียม้า มะแมแปะ ลิงนี่ก็วอกเนาะ แล้วก็ลิงก็วอกเนาะ วอกนะกะ เออ ก็ลิงก็วอกนะกะ วอกนะ โอ้ย โอ้ บรรดาน้อง เออ อี่หยังนะ บ่ใจ้ ตั๋วเปิ้งวอก เออ แม่นนะเจ้า แม่นก่อ ข้าเจ้านี่เกิดปี๋ 2535 อี่แม่ ครับ เจ้านี่เปิ้งวอก ปี๋นี้อายุได้ 32 เน่อ ครับ ไขว่ครบปี๋นี้นี่นะ โอ้ ถ้าเปิ้งวอกนี่ เจ้า ตั๋วต้องไปไหว้ปู๊น องค์พระธาตุมีไก๋หน่อย ตี้ไหนหั้นน่ะ ก็กั๋นนครพนมบ่ใจ้หวา อ๋อ แล้วใจ้ว่าเราเปิ้งอะหยัง พระธาตุ 12 ราศี เจ้า ก้อยฟังเต๊อะต้านตังหลาย จักสาธยายบอกกล่าว 12 ราศี ปี๋เปิ้งตั๋วเก่า เจิญต้านนะสดับนะรับฟัง มนุษย์เกิดมาบนโลก ความตุ๊กข์โศกบ่ได้เหมือนกั๋น แล้วแต่ราศีใผมันตี้เกิดมาตัน ปา